วัสดีครับ สวัสดีครับ พ่อแม่พี่น้องทุกผู้ทุกคนนะครับเนาะ มาพ้อกันอีกแล้วนะครับเด้อ สำหรับลาวพัฒนา ลาวพัฒนาของวันที่ 4 มิถุนายน 2568 นะครับ มื้อนี้มาช้าชั่วโมงหนึ่งเด้อ มื้อนี้มาช้าชั่วโมงหนึ่งนะครับ ก็ขอขอบพระคุณสมาชิกหลายๆ ด้วยครับเด้อ ที่ครับ นั่น ที่แวะมาชมทุกคลิปทุกคลิปเลยนะครับ มื้อนี้ก็ ในงวดที่แล้วเขาบ่ให้ 5 กับ 6 เนาะ มันมา 31 19 31 19 ไปเข้าชุดวินถึง 19 กับ 31 เข้าเบิดเลยชุดวินน่ะ ชุดวินเข้าเบิดเลยเด้อ ทั้ง 19 ทั้ง 31 เลย แต่ว่าตัวเด่นบ่เข้า ตัวเด่นให้ 5 กับ 6 ถึง 5 กับ 6 ฮู้แต่ว่าเข้าตัววินล่ะ ทั้งสองตัวบนล่างเลย ครับ ก็ขอแสดงความยินดีกับคนที่วินด้วยครับเด้อ ครับ คันคนที่บ่ได้วินงวดนี้ก็มาเอาใหม่นะครับ มาเอาใหม่ มาเอาทุกๆ เด่นๆ เลยงวดนี้เนาะ ครับ อ่ะ แล้วเฮาก็มาชมกันเลยนะครับ ว่ามีอิหยังแหน่มื้อนี้ งวดนี้ อ่ะ จดไปเลย 6 กับ 7 นะครับเด้อ ลาวพัฒนา 6 กับ 7 คู่วินก็ 1 2 3 4 5 6 7 เรียงกันเลย 1 2 3 4 5 6 7 ไผมักวินก็วินเอาเด้อครับเด้อ สิตัดตัวใดออกก็จัดการไปเลยนะครับ เอามาจับคู่เด่นมัน 61 เอา 61 71 62 72 63 73 64 74 65 75 ครบแล้วนะครับ ขอเน้นที่ 6 นะครับเด้อ เลขคู่ ไผมักนำก็จัดไป ไผบ่มักก็เอา 7 แล้วกันนะครับ ส่วน 1 2 3 4 นี่มันสิมีมาเลยล่ะ เลือกเอาเลย ตัวหนึ่งหรือสองตัวนี่ล่ะ หรือว่าสิวินกันนี่ก็ได้ 1 2 3 4 5 6 จังซี้ หรือบ่ซั้นก็ 1 2 3 4 5 7 หรือบ่ซั้นก็ 2 3 4 5 6 7 จังซี้ วินกันไปนะครับเนาะ ตามนี้เลยครับเด้อ อ่ะ เดี๋ยวขอแคปหน้าจอไว้นะครับก่อน อ่ะ จัดได้เลย บัดนี้จัดเอาเลยครับ ตามนี้ล่ะ 6 กับ 7 นะครับเนาะ 6 กับ 7 61 16 62 26 63 36 71 17 72 27 73 37 ส่วนที่เหลือก็เป็นชุดรอง ชุดรองนี่นั่นไปครับ เด่นที่วงนี้ครับ อันนี้เด่นนะ อันนี้วิน อันนี้รูดวิ่ง อันนี้ที่ 6 เอา 6 ไป ไผมัก 7 เอา 7 จัดไปนะครับเนาะ ส่วน 1 2 3 4 นี่ ไปชนกับเลขของสำนักใดก็เอาจัดเลยเด้อ เพราะว่าในนี่มันสิมีมาตัวหนึ่งหรือสองตัวนี่แหละ 1 2 3 4 5 ประมาณนี้นะครับเนาะ ครับ ครับ จดเอาตามนี้แหละครับ ขอขอบคุณหลายๆ นะครับ พ้อกันใหม่ครับ พ้อกันใหม่วันพุธนะครับ มื้อนี้ก็เป็นวันจันทร์นะครับ ขอขอบคุณหลายๆ ขอให้ทุกท่านโชคดี โชคดีนะครับเด้อ สาธุ สาธุ เฮงๆ เฮงๆ เฮงๆ